সালাম আলাইকুম বড় ভাই সাব, কিতা কররা? ওয়ালাইকুম আসসালাম। কিতা রে কামিল রে ভাই, ভালা আছত নি রে ভাই? আর রুশু রে ভাই, তুই তো লন্ডন গিয়া একটা ফোনও দিলে না আমারে, কিতা বিষয় রে ভাই? ওই যে ভাই সাব, ভালা আছত নি? আছো নি ভালা? ও তো অইছে ভাই, আছি রে ভাই কামিল, মোটামুটি ভালা আছি। আসলে আইয়া সময় করতাম পারছি না, আর পয়লা দিন আইয়া একটু ঠান্ডা উন্ডা লাগি গেছে। বাড়ির অবস্থা কিতা কামিল? বাড়ি তো আছইন ভালা, আমি তো আর অনে ও আছি, টাউনো থাকি অনে, আর ও বড় ভাই তো তাইন আইছইন দেশো। ও, তাইন তো বাড়িত গেছইন বড় ভাই এখন। ও, এখন তো আইছইন, বাড়িত আইছইন, কিলা চলে? 2 সপ্তাহ অই গেছে, 2 সপ্তাহ অই গেছে, আইয়া তো তাইন তো দেখা যায় তাইনর গান গায়রা। আর তোমার লগে তো মাত অইছে না ইতা। যাই হোক, তোমরা ভাই দুইওগুরে পাই দিছি। থুড়া মাতার আছে, তোমরা ফিরি নি না? অয়, বড় ভাই সাব ফিরি আছি, কউক্কা, কিতা কইতা কউক্কা। আপনার তো এই ফোন করে আছি, ফোন ধরিয়ে। অয়, আমি তো আইলাম রে ভাই, বহুত বছর কাটাইয়া আইলাম বিদেশ থাকি, এখন আইছি বাড়ি। তোমরা তো ঘর সুন্দরও বানাইছো, সুন্দর লাগে। আজকে মাতছেন, তোর ভাবিয়ে মাতরা আমার লগে, মাতিয়া কইরা যে নি, কামিলও আছে টাউনো, তারে কইও ফোন করি আইতো পারে, তাইলে যাই হোক, তুমি বহুত বছর বাদে আইছো, যে ঘর খানো একটা সিস্টেম করিয়া, ঘর বাটাবাটি একটা সিস্টেম করিলাও। ও, আমি আরো উঠে জারি দিলাম, বলে, "বাটাবাটি কিতা বে? আমরা দাদার আমলো কেউ বাটছে না কিন্তু, আর তুই এখন কইরে বাটাবাটি?" বলে, "আজকালকুর জমানা আগর লাখান রইছে না, তোমার যদি কুন্তা অয়, আমি তোমার ভাইয়াইন্তর লগে ঝগড়া করতাম নি।" তো চিন্তা করলাম রে ভাইয়াইন, যে বউয়ে তো কথাটা হাছাউ কইছে। এনে আমি কিবা এখন আছি, চলরাম, তোমরা দুইও ভাইয়ার লগে। তোমরা ফুরুতাইর আমলো তো কিতা অইবো রে ভাইয়াইন, ইটা তো আর কওয়ার নায়। তো আমিও কইরাম যে ভাই কামিল, তুই ছোট ভাই হিসাবে, আর রুশু তুই আছত রে ভাই বিদেশ, এর লাগি কল দিলাম, কই তোমরার কাছ থাকি একটা মতামত লইয়া, আর ঘর খানোর একটা শৃঙ্খলা করার দরকার। আর যাই হোক, তো আমি আইছি একবারে সৌদি থাকি, আল্লাহর বাড়িতে, আর যাইতাম নায় রে ভাই ইখানো। আর এখন যদি তোমরা যদি দয়া করিয়া জাগা জমিন একটু সিস্টেম করিয়া আমারে দিলাও, তে আমি আমার গুন্তরে লইয়া দেখমুনে কুন্তা ফলাইয়া টলাইয়া খাওয়া যায় নি। এখন তোমরা কিতা কও? ইতা কিতা মাতো বা? বড় ভাই, ইতা কিতা মাতো? তুমি ঘর ইনো, এই বাটিলতে ইয়া কিতা মাতো ইখানো? ইখানো কিতা কইলাম আমি? তুই চিল্লাইলি কেনে? তে তুমি ইনো বার্তায় কিতা রে বা? তোমার যদি বানাইতে অয় ভাই ঘর, ইখানো এই যে ঘর বানাইলাম ডার, ইখান আমার আর ও মাইজুম ভাই সাব, আমরা ইখানো অনো, আমরা নিমু দুইও ভাইয়ে। তুমি তোমার যদি ভাই বানাইতে অয়, তুমি বিদেশ আছলায় ভাই, তোমার ইতা ব্যাংকো ট্যাংকো টেকা ভরা আছে, তুমিও ফুবর ফুতাত বানাও, খালি ফুতাত তুমি বানাও। বানাইয়া হনো তোমার বউরে লইয়া তুমি থাকো। ইগু কয় কিতা? ইগু কয় কিতা? বড় ভাই সাব, বুঝছো না নি কিতা কইরো কামিলে? আমি কইতাম না আপনারে বুঝাইয়া। তুমি মাতো না বা, তুমি মাতো না। আমরার যে, আপনে তো ভাই 20-22 বছর ধরি বিদেশ আছইন, বুঝছইন নি? তো বহুত টেকা আছে ব্যাংকো, বহুত এখন অইছে, আপনে তো অনেক রুজি রোজগার করছইন, টেকা পয়সা সম্পদ ব্যাংকো জমাইছইন। এখন বাড়ি যেটা করছইন ঘর, ই ঘর চাইরাম যে আমি আর কামিল অর্ধেক অর্ধেক কইরা নিতাম কি, আর আপনে ফুবের পুরা দোকানো বিল্ডিং একটা তুলিলাউক্কা, বাটাবাটি যেবলা করতা আর কি। তাইন ও ফুবর ফুতা তুলউক্কা তো, তুলিয়া তাইনর বউ ফুরুতা লইয়া তাইন থাকউক্কা তো, অনো খালি ফুতাত তাইন তুলউক্কা তো। আর ইনো যে আমরা দুই তালা আছে, ই দুই তালা আমরা দুই ভাইয়ে আমরা নিমু, আর ও বইন ওগু থাকবো না ইয়া। এ, তোমরা কিতা কইরা? চিন্তা কররায় নি কিতা কইরা তোমরা? কিতা ভাই, কেন আর চিন্তা করা কিতা? আর এরপরে আর একটা জিনিস ইয়ে হুনলাও। ওইও কই, মানে, ওইও হুনবায়, ওইও এমনেও। আমরা বাজারো যে জাগা আছে, এই যে 2 কিয়ার, ওখান বেচমু, বেচিয়া ভাই আমি লন্ডন যাইতাম। অনে আইএলটিএস কইন্যা মিলের, ওটার লগে আমি কন্ট্যাক্ট করি আমি লন্ডন যাইতাম ভাই। তোমরা কিতা ভাই দুইগু পাগল অই গেলে? তোমরা তো আমার ভাইয়াইন তো ইলা আছিল না বে আগে। তুই ছোট অইয়া দেখলে নি তুই কি জাত ফালাফালি আরম্ভ করছস? এই মেজো, তুই কুনতা কস না তারে? তুইও তো দেখি তার লগে তাল লাগাই রে। বুঝলাম না বিষয়টা। আচ্ছা, এখন তো দুনিয়া সব যারগি, বাংলাদেশে সব সাফ অইয়া যারগি লন্ডন। কেনে বা? তুমি জানো না নি, ভাই, তুমি জানো না? জমিন কেন বেচিতে ভালা অইলো নে? তাইনর বউয়ে তো বড় বড় মাত মাতইন, তার ব্যাংকো পয়সা আছে। বুঝো না তুমি? এই, তোমরা থামো একটা মিনিট। অউ যেনে রুশু গেল লন্ডন, তুই কামিলে ফোন করিয়া কইলে যেনে মেজো ভাই লন্ডন যাইতা। আমি করতাম কই 8 ঘন্টা কাম। 10-12 ঘন্টা কাম করিয়া আমরা পয়সা মিলাইয়া, তোরও অবদান আছে, আমি না করলাম না কামিল। তে আমরা মিলাইয়া তারে লন্ডন পাঠাইলাম। হে এখন লন্ডন গেছে, তারে একটা বালা দেশো দিছি, হে নিজে রুজি করিয়া খাইতো পারবো। এখন তারে তো দিলামও বেশ যে, "ভাই, আইমু দেশো, অত বছর বিদেশ কাটাইলাম, তুমরারে খাবাইলাম, পাললাম, ঘরও তুললাম, ঘর বানাইলাম। এখন তুমরা দেখি আমার লগে বড় বড় মাত মাতো বে।" আমি তো বুঝি উঠতাম পারলাম না কোনটা। আমি কম করলাম নি তুমরার লাগি, কও চাই? তুমি অত বছর আছলায় বা বিদেশ বা, তুমার ব্যাংকো কিতা কুনু পয়সা নাই নি? তুমি আলাদা ঘর এখান তো তুলতা পারো তুমি। আচ্ছা, তুই কিবা বুঝতে নায়, হ্যাঁ? তুই কামিলে তোর বয়স অইছে না, তুই বুঝতে নায়। অউ রুশু যেনে লন্ডন গেছে, তারে জিগা করছাইন। লন্ডন যেনে গেছে, লন্ডনো ঘর ভাড়া দেওয়া লাগে, পানি ভাড়া দেওয়া লাগে, গ্যাস ভাড়া দেওয়া লাগে, খানি খরচর পয়সা ও জোগাড় করা লাগে, এর বাদে দেশে দিও তার দেওয়া লাগে। আমি অতটা বছর তুমরা দুইও ভাইরে খাবাইয়া আইলাম, বড় করলাম, লেখাপড়া করাইলাম, এখন বিদেশো দিলাম, ঘরও বানাইলাম, আমার টেকা ব্যাংক ভরা থাকতো কই থাকি রে ভাই? তুমরা যেনে খালি কথায় কথায়, আর ই তুই যেনে কামিলে কিলা উঠা কইলে যেনে ফুবর ফুতা খালি, আমি ওখানো ঘর বানাইতাম, আমার সারা লাইফর সবটা তুমরার উপরে তনাই আমার গেল। আর এখন তুমরা উঠা আমারে উঠা কও, তুমরা ভাইয়াইন না আর কুনটা বে? তুই কিলা কইলে রে কামিল, আমি অউ খালি ফুতা দিয়া ঘর বানাইতাম, অত লাখ টেকা খরচ করিয়া অউ ঘর বানাইলাম। তুমরাও নিজে মুখে কইলায় যেনে চাইর কুটা বানাও, তিন ভাইর তিন কুটা আর বইন আইলে এক কুটা। এখন অত বছর আমি খাটাইয়া আইলাম তুমরার লাগি, অউ রিসুরেও বিদেশ দিলাম, এখন ভাই আইছি দেশো, ভাইয়র মরবার আগ পর্যন্ত যতদিন বাঁচিয়া থাকি কই থাকমুনে হাসি খুশি। এখন তুমরা আমারে কও লাত মারি ফালাইতায় অউ খালি জাগাত, তুমরা ঘর বাইট্টা নিতায়। ওবা, ভাইসাব, আমি মাত্র আইছি লন্ডন। তে আপনে আরো 1-2 বছর বাদে আইলা না কেনে? এখন আমি ঠাসুরি ফ্যামিলি দিতাম পারমু টেকা, ফ্যামিলি চলতো কিলা? আর অউ যে হে এখন আইতো লন্ডন আইএলটিএস কইন্যা বিয়া কইরা, ইখানো তো বিগ একটা বাজেটর দরকার না নি? তো এখন তো ই টেকা আপনে দিতে অইবা। তে আপনে যদি না দিন, আমরা কইরাম জাগা বেচি আইতো, ই সুযোগ হাতছাড়া করলে আর পরে অইবো নি? এখন আপনে আইছইন, আইয়া কইরা জাগা বাটাবাটি। আমার কথা আমরা বাটাবাটি করলে তো ভাই, আপনে অত বছর রুজি করছইন, আমরা তো রুজি দাস খালি আমরা দিছইন, আমরা খাইছি। ওই যে ওয়ার্ক পারমিট বারাইছে, ওয়ার্ক পারমিট নিয়া আমি লন্ডন যাইতাম অইবো। অনে কত অইলো, তাইন আইছইন, বিদেশ থাকি একবারে আইছইন। তাইনর যদি ভাই ব্যাংকো পয়সা আছে, ইতা বুঝরাম, ভাবির মাতে বুঝা যাবে, ব্যাংকো পয়সা আছে। তো তাইন মানে ফুবর ফুতাত বানাউক্কা, তাইন ঘর বানাইয়া থাকউক্কা, সমস্যা নাই। আর ই বাজারো যে জাগা আছে, ইখান বেচিয়া আমি আমার ওয়ার্ক পারমিটে লন্ডন যাইমুগি। আমি অত বছর খিতার লাগি, কার লাগি বে আমি ভূতর বেকারি করলাম। তুমরা দুইও ভাইয়ে, আমি তো জীবনে কল্পনা করছি না তুমরা দুইও ভাইয়ে আমার লগে ইতা ব্যবহার করবা। এখন আমার তো তনাই ফসাই দিলাম বে তুমরার লাগি। এখন যারে আমি ডাকি ভাই ভাই, হেও দেখি আমার ভাই নায়। খাবাইয়া পুষাইয়া বড় করলাম, বড় করিয়া দেখি এখন তুমরা আমারে লাঠি মাররায়, আমারে রাস্তাত ফালাইতায়। মাইজে যেটা কইছইন, বাবাজিয়ে যেটা কইয়া গেছলা, বলে, "ভবিষ্যতে দেখিস রে পুত, ইতারে কষ্ট দিস না।" এখন তুমরারে কষ্ট না দিয়াও গিয়া দেখা যায়, এখন তুমরা আমারে বেচিয়া খাইতে আছে। তুমরা কোন মুখে কইলা বে, আমি অউ খালি জাগাত গিয়া ঘর বানাইতাম? অতটা বছর আমি কষ্ট করিয়া আইলাম। আপনে যে আপনার হউর বাড়ির সাইডে জাগা রাখছইন, ইটা কইন আমরা তিনো ভাইর নামে করছইন না আপনে আপনার নামে একলা করছইন? ইতা মাতো তো যারাম না ভাই। না, ইখান জিকাই বুঝিলাই যে ভাই, তাইন তিনো ভাই সমান নি না তাইন তাইনের সেলফিশ। এখন কইন চাইন জাগাটা কার নামে, আপনার নামে না তিনো ভাইর নামে? আমরা তো আর কাগজপত্র দেখছি না। এই, যেটাও করি আমি তুমরার লাগি করি। অতটা বছর আমি খাটাইলাম, তুমরার লাগি আমি খাটাইছি না? এ তো রুশু, তুই কিলা মাতস আমার লগে? তোরে আমি লন্ডন পাঠাইছি না? ইটা তো আমার টেকা দিয়াউ গেছত বে। এখন গিয়া বিয়া করিয়া বউয়ে যেটা কয়, বউর কথায় চলস। সমস্যা নাই রে ভাই, তুমরা বড় অই গেছো এখন। তে আমার কুনু দেখছো নি সমস্যা নাই। কাগজ তুমি? ভাই, দেখাইছো নি তুমার কাগজ? তিনো জনের নামে নি নাকি? তুমি হাছা কইরায় নি? তুমি তে বড় অইছে মাতরায় বা। বড় অইছে তুমি ই 20 বছর রুজি কইরা আমরার লাগি কিতা করছো? এ কামিল, অউ তোর ভাইবে কইরা যে জাগা যেটা ভাইবে বুলে মাতছইন তানের লগে, যে জাগা বুলে আমরা তিনো ভাইর নামে করছইন ভাইয়ে, আর আরো কিছু টেকাও বুলে অ্যাকাউন্ট অইছিল, আমরা তিনো ভাইর নামে ভাইয়ে থইছইন, আমরারে নমিনি রাখছিলা বুলে বাক্কা আগে। তে ভাই দেখ, ভাইয়ে তো আমার কাছে লাগের, সব তো আমরার নামে করছইন, এখন বাদে ভাইয়েও তো কষ্ট পাইছইন আর কষ্ট পাইরা। আর তুই লন্ডন আইতে ভাই, দেশো, তুইও দেশো, ভাইর লগে মাইত্তা দেখ, ভাইয়ে বলে অততা করলা আমরার লাগি, একটা ব্যবস্থা করবা নে। দেখছইন বুঝা, আমার তো অনো তোর ভাইর মাতইন না, আমার কাছে লাগের না ভাইয়ে আসলে আমরার লাগি সবতা করছইন। অনো যে জাগা অখান রাখছিলা, তাইন হুরু বাড়ি কইরা আমরা তিনোজনর নামে বুলে করছইন। আরো কিছু টেকা ব্যাংকো অইও মনে হয় আমরার শেয়ার আছে, কেন ভাই মাইত্তা রাখছইন ভাবির লগে, আর ভাবি মাতছিলা তোর ভাবির লগে আর কেউ না। আমরা আসলে রং বুঝরাম ভাইরে। এগু তো আসলে মানে তুমি যেখান কইরায়, এগু তো আসলে আমরা বুঝছি না কোনোদিন, মানে ইটা ভাইসাবে যেন আমরার নামে ইটা কররা বা আমরার নামে ইটা করছইন। আমরা তো যতটুকু জানি, ইটা তাইন মানে এই তাইনর বউর নামে তাইন ইটা করছইন। আমি কোন দিন কিতা খাইলাম রে ভাই, তুমরারে ফালাইয়া করছাই? তুমরা দিনে আজকু আমারে উল্টা আপনে তো আমরারে শেয়ার করছইন না, কেন তো ভাই শেয়ার করছইন আমার ওয়াইফর লগে না, আমি বুঝলাম। তে আপনে শেয়ার করতা না নি যে অত কেন কোটি টেকার জাগা যে আপনে আমরা তিনোজনর নামে রাখছইন, কিন্তু আমরারে শেয়ার করছইন না, আমরা তো বুঝি কেন আপনার নামে আপনে একলা রাখি দিছইন। এর লাগি না আমরা একটু রাখবো। আব্বায় যে সময় কইয়া গেলা, যে আমার আতো তুমরা দুইওগুরে তুলিয়া দিয়া গেলা। আমি যেতা করছি, অউ দেখ, অত বছর বউ ফুরুত্তা ফালাইয়া আমি বিদেশ, তুমরার লাগি বাঁচলাম। আমার কিতা মায়া লাগছিল না নি? বাড়িত থাকতাম, ফুরুত্তাইনর লগে খেলাইতাম, ফুরুত্তাইনরে দেখতাম বড় অইতা। আমি তো তুমরার লাগিউ গেছি বে। আমি যেতা করি, তুমরারে ফালাইয়া কুন্তা তো আমি করি না। আর ইখান ঠিক আছে, তুমরা হুনছো না, ইখান আমার কওয়ার দরকার নাই। তুমরা তো জানো, ভাইয়ে যেতা করি, তুমরার লাগিউ করি। আচ্ছা, রে, দেখো রে ভাইয়াইন, তুমরার যেটা ভালা লাগে, তুমরা করো, আচ্ছা সমস্যা ভাই, নাই। কামিলে কইবো নে, আমি কইলে আসলে আমরার বুঝাত একটু রং অইছে। তা আপনে তো দেশো গেছইন, ভাই, কামিলে একটা ব্যবস্থা কইরা তারে কুনুমতে যদি পাঠাইলাইন, আর আপনে আস্তা জীবন ঘরো বইয়াও রাজা বাদশা খাইবা নে, আমরা ভাই যেবলা আছি, ইনশাল্লাহ আপনার কুনু প্রবলেম অইতো নায়, আমরা তো আছি। যাইতো, যাইতো। আসলে আমরারও আসলে বুঝতে ভুল অইছে, আমরার ধরি লউক্কা, আমরা যেটা বুঝতাম পারছি, মানে আপনে আপনার এই, আপনার লাগি তা সকলতা করিলিছইন, যার কারণে কিন্তু আমরার মনর মাঝে একটা রাগ আইছে। ওইদিনে তুমি রাখছো, তুমার হউর বাড়ির অনো যে জাগা রাখছো, অনে না বুঝলাম, মানে তুমি আমরার নামও হারাইছো কেন? আমরা তো মনে করছি আপনে আপনার নামে করিলিছইন। আচ্ছা, আমি কই একটা জিনিস তোরে কামিল, আমি তো তুমরারে ছোট মান্তনে কইয়া আইরাম, কইয়া আইরাম না রুশু, যে ফরার কথা কানো লইও না। তুমরার কুনু সমস্যা থাকিয়া থাকে রে ভাইয়াইন, আমারে জিকাও না। আমরা তো ফ্রেন্ড অকলর লাখান চলিও, আমি তো চেষ্টা করছি যে তুমরার লগে ফ্রি চলার লাগি। আমি কুনু সময় তুমরারে দিছি যে আমি বড় ভাই কইয়া, কুনতার তো কুনু ইয়ে রাখছি না তুমরার লগে। আমি তো চাইছি যে তুমরার লগে ভাইও থাকতাম, ফ্রেন্ড আমরার অভাব পূরণ করতে দিছো, কিতা করছো না তুমি? মানে তুমি যেটা যে সময় আমরা চাইছি তুমি দিছো, আমরারে অভাব বুঝতে দিছো না। তুমি কষ্ট করছো, ঠিক আছে, আমরা তো অখান থাকি বুঝতাম পারছি না। তুমি যে এই যে আমারে তো কষ্ট করছো, ওই যে আজকে তুমার শরীলর যে অবস্থা, এছাড়া তুমার শরীলর কুনু উন্নতি অইছে না, আইজ তুমি অউ শরীল একবারে তুমার অবস্থা খারাপ। এগু অনে না আমরা বুঝরাম। এগু তো আসলে আমরা ভাই, কষ্ট নিও না মনো, আমরা বুঝতে ভুল অইছে। মানে আমরা বুঝতাম পারছি, বড় ভাইসাব, আপনে আল্লাহর ওয়াস্তে আমরারে মাফ করউক্কা, আমরার ভুল অইগেছে ভাই। আমি যদি যাইতাম পারি বিদেশ, আপনে ঠিক আছে, একবারে আইছইন, সমস্যা নাই, আমরা আপনারে খাবাইমু। আপনে রেস্ট করউক্কা বাড়িত, আল্লাহ আল্লাহ করউক্কা, আমরা দুইও ভাইয়ে আপনারে দেখমু। আপনার ফুয়াগু বড় অইরো, তারে আমরা বিদেশ নিমু, আপনারও কুনুদিন কুনু সমস্যা অইতো নায়, আপনেও চইল্লা ফিরা খাইতা পারবা, কুনু অসুবিধা অইতো নায়। ই ভাতিজি যেগু আছে, ইগু বিয়া দিয়া দিমু নে। কুনু ইতার লাগি তুমি টেনশন ভাইয়াইন, আমি কই রে, ভাইয়াইন রে, ভাইয়াইন, আমি কই তুমরারে। তুমরা যদি এক সময় কুনতা কই দেও, আমি তুমরার লগে গুসা করি থাকমু কিলা বে? তুমরা আমার ভাইয়াইন বে। তুই কামিল যাইতে লন্ডন রে ভাই, দরকার অয় আমার রক্ত বেচিয়া তোরে দিমু। তুই ইখান জানোস না? তুই তো আইয়া মাততে আসলে আমার লগে। ফরার কথা না হুনিয়া, ফরার কথা না হুনিয়া, ফরার কথা কানো না লইয়া রুশু আর কামিলে কইরাম যে আমি তো সব সময় কইছি, মানুষর থুড়া তারা উন্নত কেউ যদি দেখে, তে আরো 10 জন করে দি লাগি যায় রে ভাইয়াইন, কিলা বেজার লাগাইতো। তো তুই যাইতে, রুশু যাইতো আছে, রুশু আমারে কইলো, "বড় ভাইসাব, আমার খুব আশা রে বাবা, এই লন্ডন যাইতো।" তারে আমি দিছি না পাঠাইয়া। তো তুই যাইতে রে ভাই, সমস্যা নাই, তুইও যাইবে। আমার যতখান চেষ্টার ভিতরে আছে আমি করতাম পারমু, আমি করমু রে ভাই। তুমরার লাগি না করলে আমি কার লাগি করতাম ভাই? আমিও যদি মরি যাই, এই যে জাগা জমিনর কথা কইরে, ঘর কইরে, বাড়ি কইরে, আমি মরি গেলে রে ভাই, তো তুমরাও খাইবা। আমি কিতা কবরো লইয়া যাইমু কিনি লগে করি? আমি তো লগে করি লইয়া যাইতাম না। তুই চিন্তা করিস না, যেলাউ অয় না কেনে, একলাখান না একলাখান বিদেশ যাইমুনে। তুই জাগা জমিনর কথা চিন্তা করিস না রে ভাই। তে যাই হোক, তুমরা যেহেতু কইছো যে ঘর, আমি তোর ভাবিরে বুঝাইয়া কইমুনে, আমার ভাইয়াইন্তে আগে তুমার লগে ইতা রাগ করি মাতামাতি করছইন, মাইনষে আইয়া হুনাইছইন তোর ভাবিরে যেনে তুমরা ছোট দুইও ভাইয়ে চাইরা যেনে তুমরারে বার করি দিলাইতা। ঠিক আছে, তুমরা পরার কথা কানো আইনা মনে কয় তুমরা ইতা মাতছো। আচ্ছা, ইতা আমি মনে করছি না রে ভাই। আমি কইলে আমার ভাইয়াইন্তর কুনতা, আমি কইছি তোর ভাবিরে বুঝাইয়া। কইলে আমার ভাইয়াইন্তর কুনু সমস্যা থাকে, তারা আমার গেছে আয়। কুনু সমস্যা নাই, ইতা লইয়া তারা আমার ভাইয়াইন্তর সমস্যা প্রবলেম অইলে আমার গেছে আইবো নে। যাই হোক, তুমরা নিজেও কইরায় যেনে, তুমরা জানছো না। আমার ভিতরে রে ভাই কুনু দুঃখ নাই তুমরার লাগি ভাই। আমি তুমরারে ভালোবাসি ভাই, ভাইয়াইন হিসাবে ভালোবাসি, বাসমু, যতদিন ধরি আছি। তুমরা চিন্তা করিও না, আর কামিল তুই চিন্তা করিস না রে ভাই। বড় ভাই সাব, আপনে ইতা মনতে বাদ দেউক্কা, আপনে আপনার থাকউক্কা, আমিও যদি বিদেশ যাইগি, বাড়িখান খালি, আপনে আপনার ইটা আপনারও ভাই সাব, আমরা তো আর ইখান কিচ্ছু লাগতো নায়, আমরা আইলে বিদেশ, আর কিচ্ছু দরকার নেই। আপনারও। ভাই, ভাই, আমার দিল খুশি অই গেছে রে ভাই। তুমরা, আমি কুনতা চাইছি না কুনুদিন রে ভাই। অউ যেনে কইছো, কত সুন্দর কথা। আমরা যদি এক, দুই, তিনো ভাইয়াইন চলি আমরা, মানুষ, হাজার মানুষও যদি আয় আমরার ঘরো বেজাল করতো, চাইবো মানষে। তুমরা তো জানো, একটা বড় অইছো দেশো, মানষর লগে বেজাল তো মানষে চায়ও, আগলাতে তো মানষে চায়ও বেজাল লাগায়। এই তো, ইখান তো বুঝছি আমরা, বুঝার গতিকে তো আমরা বুঝতাম পারলাম আসলে। ইটা তো খালি আমরার বুদ্ধি খালি কিতা করছি নি, মানষে কিছু তুমার ইন্ধন দিছইন। এই নিয়া নিয়া ইতা ইতা কইছইন আমরারে, না কইলে আমরা ইয়া আজকে আপনার উপরে অত একটা এই কিতা থাকি নি আমরা। আচ্ছা, আচ্ছা, সমস্যা নাই, ইতা বাদ দেও রে ভাই, ইতা মন দিয়া বাদ দেও। আমি রাখছি না। আর আপনে আপনার থাকবানে, আর এই মাইজুম ভাই তো তাইন তাইন গেছইন গি, তাইনর এই রুমও খালি, আমিও যাইমু গি কদিন বাদে, ইতা এই রুমে খালি, আপনে আপনার থাকবানে এই আস্তা করুক। আচ্ছা, জিও করিস। আইলে থাকতাম। তুই কাইল লাগা তাই বাড়িত একবার কামিল, আর রুশু, তোর ফ্যামিলি ভালা আছে নি রে ভাই? জি ভাই সাব, সব আলহামদুলিল্লাহ ভালা আছইন। ঠিক আছে বা। দোয়া করবা, আর মাতইবো নে। বাসার লাগি তোরা খরচ আছে, বারা যাইতাম, ওই যাইতে মাতমুনে, বুঝছো নি? তাইন যদি ভাবির লগে না মাততা, তো সবটা বুঝলাম না নে ভাই। আসলে ভাবির লগে মাত নাই, ভাবিয়ে সবটা খুলিয়া কইছইন, ও আমারে ডাকিয়া কইরা তুমরা কার লগে বেজাল করো। আমি তো সবটা জানি, ও অখন ভুল ভাঙছে। আসলে, ভাই, এই সবটা মনো ধরবা না, ইনশাআল্লাহ, আর মাততে অইবো নে। না, না, জিও করিস, তুই নয়া গেছত রে ভাই রুশু। তুই তোর মুখে খেয়াল রাখিস, ভাই তো নাই কেন আর বেশি রাইত বারে ওরে যাইস না, বুঝছত নি? ভালা থাকিস রে ভাই, আমিও বারে যাইতাম না। আচ্ছা, ওকে, তো ঠিক আছে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওকে, ভালা থাকো, হ্যাঁ? আল্লাহ হাফেজ।